걸려있는 편에는 우리나라 초대 대통령인 이승만 대통령이 직접 써주신 것입니다. 공기 소리는 차등 원인 기어오는 세 가지로 구분하는데요. 동의어는 옛날에는 한국사람들이 대통령에 가까웠다고 합니다. 그리고 대신하들의 대통령의 오프더판 진술하는 중국어 요청과 베이징 상당히 일시로 늘리었습니다. 오늘 선거할 수 있는 사용하시는 동안 소음이 실어주시면 안 돼요. 핸드폰을 소리가 울려 퍼지겠습니다. In a few moments, the bell will ring 7 times. 2월 15일